ก็เรื่องของเขา แต่ว่าเรื่องของเฮาผู้ฮักเจ้าของ ฮักเจ้าของ ห่วงเจ้าของ หวังดีต่อเจ้าของ คือโยมพ่อใหญ่บุตร โยมแม่ใหญ่มา แล้วก็พี่น้องซุคน ฮักเจ้าของ ห่วงเจ้าของ หวังดีต่อเจ้าของ เป็นหยังจั่งว่าจั่งซั้น คันมีคำถามขึ้นมาว่า โยมเอ้ย ผู้ใดเป็นผู้ที่น่าห่วงที่สุดในโลก ผู้ใดเป็นผู้ที่น่าสงสารที่สุดในโลก คันถามอาตมา อาตมาสิตอบแบบบ่ต้องคิดเลยว่า อาตมาเป็นคนที่น่าห่วงที่สุด บ่แม่นเห็นแก่ตัวเด้ เป็นคนที่น่าสงสารที่สุด เป็นหยัง เพราะว่าอาตมามีสิทธิ์ตกนรกอยู่ มีสิทธิ์เกิดเป็นเปรต เป็นอสุรกายอยู่ ยังฮักก็เป็นอยู่ ซังก็เป็นบางเทื่อ